గ్రామీణ మహిళా రైతులు ఆదాయాన్ని రెట్టింపు చేసేందుకు ప్రొఫెసర్ జయశంకర్ తెలంగాణ వ్యవసాయ విశ్వవిద్యాలయం కృషి చేస్తుంది. ఇందులో భాగంగానే ఇటీవల మంచిర్యాల జిల్లాలో జాతీయ మాంసం పరిశోధనా కేంద్రం సహకారంతో మహిళలకు పెరటి కోళ్లను పంపిణీ చేశారు. ఒకప్పుడు వ్యవసాయానికి అనుబంధంగా పాడి పశువులు, పెరటి కోళ్లను చేపట్టేవారు. ప్రకృతి వైపరీత్యాల కారణంగా వ్యవసాయంలో ఒడిదుడుకులు వచ్చినా అనుబంధ రంగాలతో గట్టెక్కేవారు. కానీ నేడు వ్యాపార సరళిలో ఒకే పంటను సాగు చేయటం వల్ల ప్రతికూల పరిస్థితుల్లో దిగుబడులు రాక నష్టపోతున్నారు. ఈ పరిస్థితుల నుంచి గట్టెక్కాలంటే సమీకృత వ్యవసాయమే సరైన మార్గం. ఈ విధానాన్ని గ్రామీణ ప్రాంతాల్లోకి తీసుకెళ్తోంది బెల్లంపల్లి కృషి విజ్ఞాన కేంద్రం. ఇందులో భాగంగానే ఇటీవల మంచిర్యాల జిల్లా బెల్లంపల్లి మండలంలోని మాలగుర్జాల గ్రామంలో కృషి విజ్ఞాన కేంద్రం ఆధ్వర్యంలో జాతీయ మాంసం పరిశోధనా స్థానం శాస్త్రవేత్తలు మహిళా రైతులకు పెరటి కోళ్లను పంపిణీ చేశారు. జాతీయ మాంస పరిశోధన కేంద్రం తరఫున ఈ మాలగుర్జాలలోని ఈ గ్రామంలోని మహిళా రైతులకి పెరటి కోళ్ల పెంపకం అనే కార్యక్రమాన్ని చేపట్టి ఇందులో భాగంగా వాళ్ళకి ఈరోజు పెరటి కోడి పిల్లలు, అలాగే కొంచెం దానా, మరి వాటికి నీళ్ళ తొట్లు, దానా తొట్లు ఇవ్వడం జరిగింది. దీని ద్వారా వీళ్ళకి అదనపు ఆదాయాన్ని పెంపొందించడం అనేది ముఖ్య ఉద్దేశము. భారత ప్రభుత్వ లక్ష్యాల్లో ఒకటైనటువంటి రైతుల ఆదాయాన్ని పెంపొందించడం అనే ఉద్దేశంలో కార్యక్రమంలో భాగంగా ఈ రైతులకి వాళ్ళ ఆదాయాన్ని పెంచడానికి ఇది తోతిదిగంగా తోడ్పడుతుందని భావిస్తూ ఈ సందర్భంగా కేవీకే బెల్లంపల్లిలో కార్యక్రమాన్ని ఏర్పాటు చేసి ప్రోగ్రామ్ కోఆర్డినేటర్ డాక్టర్ రాజేశ్వర్ గారి ఆధ్వర్యంలో ఈ ప్రోగ్రాం ఏర్పాటు చేశాము. మహిళలకు వ్యవసాయమే కాక అనుబంధ రంగం ద్వారా ఆదాయాన్ని ఆర్జించేలా స్వయం ఉపాధి ద్వారా స్వయం సమృద్ధి సాధించాలన్న ఉద్దేశంతో ఈ పంపిణీ చేపట్టినట్టు జాతీయ మాంసం పరిశోధనా కేంద్రం సీనియర్ శాస్త్రవేత్త బసవారెడ్డి తెలిపారు. మహిళా రైతుల యొక్క ఆదాయాన్ని రెట్టింపు చేసే లక్ష్యంతో ఈరోజు పెరటి కోళ్ల పెంపకం అనే కార్యక్రమాన్ని జాతీయ మాంస పరిశోధన సంస్థ ఆధ్వర్యంలో నిర్వహించడం జరిగింది. అందులో ముఖ్యంగా మాలగుజల గ్రామం కేవీకే దత్తత గ్రామం. ఈ గ్రామంలో మహిళా రైతులు చాలా ఉత్సాహంగా కోళ్ళు పెంచుతుంటారు కాబట్టి వారిని ఇంకొంచెం ప్రోత్సహించి వారి కోళ్ళు పెంచుకునేటట్టు వారికి చేయడమే మా ధ్యేయంగా. మామూలు ఫారం కోళ్ళ కంటే నాటు కోళ్ళల్లో చాలా వరకు మంచి రకాలు, దాదాపు 160 నుంచి 170 గుడ్లు సంవత్సరానికి పెట్టే రకాలు కోళ్ళు ఈరోజు మనము నాణ్యమైన కోళ్ళ రకాలను మనము రైతులకు అందిస్తున్నాము. కుట్ర పరిశ్రమగా నాటుకోళ్ల పరిశ్రమను అభివృద్ధి చేయడమే ధ్యేయంగా ఈరోజు ఈ కార్యక్రమాన్ని మేము నిర్వహించడం జరిగింది. కోళ్ళు పంపడమే కాకుండా వారికి దాణా మరియు వాటికి నీటిని అందించే తొట్టి, అదేవిధంగా ఆహారాన్ని అందించే తొట్టిని కూడా సరఫరా చేయడం జరిగింది. ఉచితంగా ఒక్కొక్క బెనిఫిషియర్కి 15 కోళ్ళ పంపిణీ కార్యక్రమాన్ని అనేది జాతీయ మాంస ఉత్పత్తి సంస్థ, అదేవిధంగా కేవీకే వారి సహకారంతో మన మాలగుర్జాల గ్రామంలో దాదాపుగా 30 మంది రైతులకు ఒక్కొక్కరికి బెనిఫిషియర్కు 15 కోళ్ళు అనేటి ఇవ్వడం జరిగింది. దాంతోపాటు ఆ కోళ్ళ పెంపకానికి దానా, నీళ్ళ తొట్లు ఇలాంటివి కూడా వాళ్ళు సప్లై అనేది చేయడం జరిగింది. రైతుల ఆదాయమే రెట్టింపు దిశగా కేవీకే కృషి విజ్ఞాన కేంద్రం వాళ్ళు మా గ్రామాన్ని దత్తత తీసుకొని మా గ్రామ అభివృద్ధికి తోడ్పడుతున్నారు. కేవీకే దత్తత గ్రామమైన మాలగుర్జాలలోని మహిళా రైతులు ఈ సదస్సుకు భారీగా హాజరయ్యారు. ప్రతి మహిళకు ఒక యూనిట్గా 15 కోడిపిల్లలు, 20 కిలోల దానా, ఒక వాటర్ ఫీడర్ చొప్పున అందించారు.